나는 서울의 한 전셋집에 살고 있다. 그리고 오늘도 어김없이 전쟁과의 시작이다. 위에서 자꾸 시끄럽게 하죠. 제가 지금 잠을 못 자거든요. 아파트 경비실에 해결해달라고 얘기를 했는데 해결이 되지 않는다. 혹시나 하는 마음에 윗집에 메모장을 붙였지만 돌아온 답변은 제 아니까 제가 알아서 하겠습니다 였다. 그렇다. 이제 전장 시작이다. 어휴, 심심한 일상에 나에게 활력을 주다니. 내가 누군지 모르나? 윗집은 내가 그동안 살면서 층간소음만 몇백 곳에 해결했는지 몰랐을 거다. 아니 오늘도 아침에 일어나서 또 난리야. 자기야 빨리 좀 해결 좀 해봐. 알았어. 오늘 안에 해결할게. 네, 밑에 층인데요. 너무 시끄러워서 잠깐만 들어갈게요. 여기는 딱 보니 아이가 놀만한 공간이 이쪽이고 바닥은 미끄럽고 벽은 딱딱하고 소리 울림 80dB 이상 나오는 구조네. A few moments later. 이제 마음껏 뜨세요. 오늘도 한 건 완료!